이게 맨 1년근을 가지고 한 30일 정도 키운 거예요. 30일. 새싹으로 먹는 것이 약효나 맛도 좋고. 물로 잘 씻어만 주면 바로 어떻게든 먹을 수 있어요. 새싹 닫아 꼬치잼 만들려고요. 저희 뿌리만 꽂아줄 거예요. 잎은 너무 작아서 꽂아지질 않거든요. 1년근 새싹 더덕은 이미 충분히 달기 때문에 설탕을 따로 넣을 필요가 없어요. 간장 1, 설탕 1, 식초 0.5 이렇게 끓인 다음에 새싹 더덕을 담그면 끝입니다. 충청도 더덕을 더 널리 알릴 수 있도록 힘쓰겠습니다. 새싹 더덕을 위하여 화이팅! 화이팅! 뭐 활용하는 모습이 좀 익살스럽죠? 이거 만든 지 한 보름 된 것 같아요. 항아리들을 옆에 쫙 깔았어요. 그래서 항아리들 가지고 나만의 작품들을 만들었는데 항아리 밑둥이고 이위예요. 이렇게 해서 원을 만드는 거예요. 익살스러운 모습을 연출해 보았어요. 구멍만 넣으면 어느 거든 화분을 만들 수가 있어요. 내가 그리고 싶은 거 그리고 내가 만들고 싶은 거 만드는 아름다운 동행이다. 이거만큼 좋은 힐링이 어딨어요?